3D9 మీడియాకి స్వాగతం. నా పేరు విజిత. అన్నమయ్య జిల్లాలో దోపిడీ దొంగలు ఓ నగల దుకాణాన్ని లూటీ చేయడం కలకలం రేపింది. నగల దుకాణం తాళాలు తొలగించి దుకాణంలో ఉన్న 1,50,00,000 విలువైన నగలను దోచుకెళ్లడంతో పోలీసు యంత్రాంగం ఉలిక్కిపడింది. అన్నమయ్య జిల్లా చిన్న మండెంలో ఈ దోపిడీ ఘటన చోటు చేసుకుంది. వివరాల్లోకి వెళితే మండల కేంద్రమైన చిన్న మండెంలో రాఘవాచారి అనే వ్యక్తి చాలా సంవత్సరాలుగా VR జ్యువెలరీ పేరుతో నగల దుకాణం నిర్వహిస్తున్నాడు. ఆభరణాల తయారీతో పాటు రెడీమేడ్ బంగారు నగల విక్రయ వ్యాపారం చేస్తుంటాడు. ఎప్పటిలాగే రాత్రి వ్యాపారం ముగించుకొని దుకాణానికి తాళాలు వేసి ఇంటికి వెళ్లిపోయాడు. ఈరోజు ఉదయం దుకాణం వద్దకు రాగానే తాళం పగులగొట్టి ఉండటాన్ని గమనించి వెంటనే పోలీసులకు సమాచారం అందించారు. దుకాణంలో ఉన్న ఏ ఆభరణాలు చోరీ అయ్యాయో గుర్తించి 1,50,00,000 విలువైన ఆభరణాలు చోరీ అయినట్లు పోలీసులకు ఫిర్యాదు చేశారు. నగల దుకాణం వద్దకు చేరుకున్న పోలీసులు దుకాణం వెలుపల లోపల ఆధారాల కోసం క్షుణ్ణంగా పరిశీలించారు. దుకాణంలో ఉన్న సీసీ కెమెరా ఫుటేజ్ను పరిశీలించగా ముఖాలకు ముసుగులు వేసుకున్న 2 వ్యక్తులు ఆభరణాలు చోరీ చేస్తున్నట్లు గుర్తించారు. పోలీసు జాగిలాన్ని రప్పించి నిందితుల ఆచూకీ కోసం విస్తృతంగా గాలిస్తున్నారు. మాది చిన్నమండెము, అన్నమయ్య జిల్లా. మాది VR జ్యువెలర్స్ అని చిన్నమండెంలో బంగారు షాప్ పెట్టుకున్నాం సార్. మేము రాత్రి ఎవరు గుర్తు తెలియని దొంగలు వచ్చి రాత్రి 2:30 నుంచి పైన 3:30 మధ్య వచ్చి దొంగతనం చేసుకొని పోయినారు. ఉన్న బంగారం అంతా తీసుకొని పోయినారు. పెద్ద పెద్ద వస్తువులను తీసుకొని వెళ్ళిపోయినారు. చాలా వరకు పోయింది. వెంటనే చిన్నమండెంలో పోలీస్ సార్లకు మేము తెలిపినాము. వాళ్ళు వెంటనే వచ్చి యాక్షన్ తీసుకొని వచ్చి అంతా చూసినారు. సిఐ సార్ కానీ SI సారు, SP సార్ వాళ్ళంతా వచ్చినారు. దయచేసి మా పోయిన బంగారాన్ని రికవరీ చేసి ఇవ్వగలరని పోలీస్ సార్ మేము కోరుతున్నాము. అది సార్ ఉండే విషయము. ఎంత పోయింది బంగారు మొత్తం దాదాపు 2.5 కిలో దాకా. దాని కాస్ట్ ఎంత అవుతుంది? కాస్ట్ వచ్చి దాదాపుగా 1,25,30,30 లక్షల దాకా అవుతుంది సార్.